오늘은 제육볶음이랑 된장찌개 먹어볼게요. 쌈을 싸서 먹으면 더 맛있어. 이렇게 올리고 음! 음! 아, 정성스럽게 끓인 된장찌개. 팔 좀 걷어봐. 이거 뭔가 자꾸 된장찌개 들어갈 것 같아. 쌈은 2개씩 싸서 먹어야 돼요. 오히려 2개. 음.
이걸 못 보여줬죠. 이건 무말랭이. 저는 쌈을 2개 싸는 걸 좋아해요. 그리고 이렇게 많이 올려서 근데 고깃집 가서 이렇게 먹으면 욕먹어요. 그리고 고기 먹을 땐 야채를 꼭 먹어줘야 돼요. 안 먹으면 아! 이렇게 와이프를 잘 만나야 이렇게 밥을 얻어먹을 수가 있어요. 일하고 와서. 구독자님도 와이프한테 잘하기. 저처럼. 저처럼이요? 네.
꼬다리는 버리시면 안 돼요. 버리면 이렇게. 음. 음. 오늘도 잘 먹습니다. 안녕.